వారి లెవెల్ 3 క్లాస్‌లో ఉన్నాము. అందరికీ స్వాగతం. భక్తి రసామృత సింధు 12వ అధ్యాయం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण हरे कृष्ण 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 हरे हरे, हरे राम हरे राम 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 हरे हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण हरे कृष्ण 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 हरे हरे, हरे हरे राम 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 हरे हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ. అందరికీ క్లాస్కి వచ్చినందుకు అందరికీ ధన్యవాదాలు. సో నిన్న మనం 11వ అధ్యాయంలో అంతకుముందు స్మరణము, శ్రవణము, ధ్యానము ఇవి చూసాము. నిన్న ఇంకా కొన్ని విషయాలు చూసాం. ఏది అది గుర్తున్నవి ఆ పాయింట్స్ కొన్ని గుర్తుంటే చాట్ బాక్స్లో పెట్టండి. తర్వాత ఈరోజు 12వ అధ్యాయంలో ఇంకా కొన్ని భక్తి సేవా విధానాలు, అంటే భగవత్ సేవను ఏ రకంగా చేయవచ్చు అనేది చూస్తున్నాం. శ్రవణం ద్వారా, స్మరణం ద్వారా, ధ్యానం ద్వారా, ఆ తర్వాత ఇంకా భక్తిలో రకాలు కూడా చూసాం నిన్నటి క్లాస్లో. సో అవి ముఖ్యమైన పాయింట్స్ గుర్తున్నవి పెట్టండి. కొంచెం సేపు ఆగి చూద్దాము. తర్వాత ఈరోజు ఆ పాయింట్స్ కంటిన్యూ చేస్తున్నారనమాట. సో నిన్న కంటిన్యూయేషన్ కోసం మనం లాస్ట్ పాయింట్ చూసినట్లయితే తులసి మొదలైన మొక్కలను పూజించడం అనేది లాస్ట్ పాయింట్. అంటే ఈ భగవంతుణ్ణి ఏ రకంగా సేవించాలి అనే పాయింట్స్ ఇస్తున్నారు. మనం ఇంతకు ముందే పాయింట్స్ అన్ని చూసాం. ఇప్పుడు ఒక్కొక్క పాయింట్కి డీటెయిల్డ్ ఎక్స్ప్లెనేషన్ చెప్తున్నారనమాట.
సో తులసి మొదలగు మొక్కలను పూజించడంలో మనం ఏం చూసాం, స్కంద పురాణంలో మరి ఈ తులసి మొక్క ఆరాధన గురించి ఏం రాశారు అంటే, తులసి మొక్కని చూసిన, తాకిన, నీరు పోసిన, నాటిన, తులసి మొక్క గురించి విన్నా, ఏది చేసినా సరే మరి అన్ని పాపాలు కూడా మరి మనం ప్రక్షాళనం చేసుకోవచ్చు అని చెప్పి వైకుంఠవాసం కూడా సిద్ధిస్తుంది అని స్కంద పురాణంలో చెప్పిన విషయం. అలాగే ఇంకా కొన్ని వృక్షాలు కూడా ఉన్నాయి, మరి రావి చెట్టు, ఉసిరి చెట్టు, ఇటువంటి వాటిని కూడా పూజించాలని మనం చూసాం ఇంతకుముందు. సో అది లాస్ట్ పాయింట్ నిన్న చూసిన దాంట్లో. ఈరోజు భగవత్ సేవా విధానాల్లో ఫస్ట్ మన నెక్స్ట్ పాయింట్ ఏమిటి అంటే వేద శాస్త్రాలను వినడం. ఇది మరి మనందరికీ తెలిసిన విషయమే. అంటే ఏమిటి, వేదాలను చదవడం, చదవలేకపోతే వినడం. సో మనం ఆ వేదాలు కనీసం విన్నా అది మనకెంతో ఉపయోగం. కాబట్టి రూపగోస్వామి ఆయన అభిప్రాయం ఏమిటి అంటే, భక్తిలో గనుక మనం ప్రగతి సాధించాలి అంటే ఏ గ్రంథం అయినా సరే, వేద శాస్త్రాలు కానీ, అంటే భక్తిలో ప్రగతి సాధించడానికి ఉపయోగపడే ఎటువంటి గ్రంథమైనా వేదమనే అనుకోవాలి అంటున్నారు అనమాట. సో ఇప్పుడు ఫర్ ఎగ్జాంపుల్ భక్తి రసామృత సింధు ఉన్నది, అది వేదం కాదు, వేదాల్లో పార్ట్ కాదు, కానీ భక్తి మార్గంలో మనం ప్రగతి సాధించడానికి ఉపయోగపడే గ్రంథం కాబట్టి అది కూడా వేదంతో సమానమే అని మనం చెప్పుకోవచ్చు ఒక ఎగ్జాంపుల్. సో ఆ మాట ఆయన చెప్పారు ఏమని, ఏ గ్రంథమైనా భక్తిని పెంపొందింప చేసేటటువంటి ఎటువంటి పుస్తకమైనా వేదాలతో సమానం అని. అలాగే మధ్వాచార్యుల వారు మరి మూల రామాయణం, మహాభారతం, పురాణాలు, ఉపనిషత్తులు, వేదాంత సూత్రాలు ఇవన్నీ కూడా మరి ఆయన స్మృతులుగానే పరిగణించారు వీటన్నిటినీ కూడా. సో ఇవన్నీ వేదాలు, మరి అంటే వేదాలంటే ఇవన్నీ యాక్చువల్ వేదాలు కాదు, పురాణాలు. రామాయణం ఏమిటి, భారతం, మరి ఉపనిషత్తులేమో వేదాంత సూత్రాలు, ఇవన్నీ వేదాలకి ఇంకా కొంచెం ఎడిషనల్ ఎక్స్ప్లెనేషన్, వేదాలకి ఇంకా మెరుగు పెట్టేటటువంటి గ్రంథాలు. ఉపనిషత్తులు ఏమిటి, వేదాంత సూత్రాలు. అసలైన వేదాలు ఏమిటి, ఆ 4 వేదాల్లో ఉన్నవి. ఏది మరి ఋగ్వేదం, సామవేదం, యజుర్వేదం, అథర్వణ వేదం కదా. సో ఉపనిషత్తులు కానీ వేదాంత సూత్రాలు కానీ ఆ విషయాలనే మళ్ళీ మనకి ఇంకొంచెం మెరుగు పెట్టినట్లుగా మళ్ళీ చెప్తాయి. కానీ యాక్చువల్ పార్ట్ ఆఫ్ ది 4 వేదాలు కాదు అంటున్నారు. అంటే కొన్ని పార్ట్స్, కొన్ని కాదు. బట్ ఏదైనా ఇవన్నీ రామాయణం, భారతం ఇవి కూడా పురాణాలు, మరి వేదాలు కాదు, పురాణాలు. వీటన్నిటినీ స్మృతులుగానే పరిగణించాలి అని చెప్పి మధ్వాచార్యులు వారు కూడా చెప్పారు. సో స్మృతులు, శృతులు అని 2 రకాలు ఉంటాయి. శృతులు అంటే వేదాలు, స్మృతులు అంటే ఈ పురాణాలు, వీటన్నిటిని మరి స్మృతులు అంటారనమాట. సో స్కంద పురాణంలో ఏమని ఉన్నది అంటే, నారద మరి వైష్ణవ భక్తి విధానాన్ని వివరించే సాహిత్యంలో ఎవరైతే అలాంటి సాహిత్యాన్ని చదవడంలో, పఠించడంలో ఎవరైతే నిమగ్నులై ఉంటారో ఎప్పుడూ వాళ్ళు నిస్సందేహంగా భగవంతుడికి ప్రీతిపాత్రులు అవుతారు అని చెప్పి స్కంద పురాణంలో నారదుల వారికి చెప్పినట్లుగా ఉన్నదన్నమాట. సో ఎంతో భద్రంగా మరి మనం ఇలాంటి గ్రంథాలను ఇంట్లో ఉంచుకుని భక్తి శ్రద్ధలతో దానికి ప్రణామాలు అర్పిస్తూ మరి అన్ని అర్పించే వాళ్ళు సర్వ పాపాల నుంచి విముక్తులై చివరికి దేవతలకు కూడా ఆరాధ్యులు అవుతారంటున్నారు. అందుకే మన వాళ్ళు భాగవతం కానీ భగవద్గీత కానీ ఎంతో పూజనీయంగా మనం చూడాలి అనేది మనం కూడా విని ఉన్నాం. కాబట్టి ఈ పుస్తకాలను అంత భక్తితో ఉంచుకుని వాటికి ప్రణామాలు అర్పిస్తూ, మరి భాగవతం సాక్షాత్తు భగవంతుడు ఇప్పుడు ఎక్కడున్నారు, ధర్మం ఎక్కడున్నది అని అడిగితే భాగవతంలో మనం చూస్తాం. ఇది ఫస్ట్ స్కందంలో మునులందరూ అడుగుతారు సూత మహామునిని. ఆయన ఏం చెప్తారంటే, ప్రస్తుతం ధర్మం ఎక్కడున్నది, మరి శ్రీకృష్ణుడు వెళ్ళిపోయిన తర్వాత ఈ ప్రపంచం నుంచి అంటే అప్పుడు భాగవతంలో ఉన్నది అని చెప్తారు. సో భాగవతం అంత పవిత్రమైనది అనమాట. సో
అది అలా ఇటువంటి గ్రంథాలను భక్తి శ్రద్ధలతో వాటికి నమస్కరిస్తూ ఇంట్లో ఉంచుకున్న వాళ్లకు మరి వాళ్ళు అన్ని పాపాల నుంచి విముక్తులవడం, దేవతలకు కూడా ఆరాధ్యులవుతారు అని చెప్తూ ఈ వైష్ణవ సారస్వతాన్ని రచిస్తూ ఇలాంటి సారస్వతాన్ని ఇంట్లో ఉంచుకున్న వ్యక్తి నారాయణుడి నిత్య నివాసాన్ని చేరగలడు అంటున్నారనమాట. కాబట్టి ఈ గ్రంథాలను ఉంచుకుని పూజ్య భావంతో వాటిని పఠిస్తూ ఉండి వాటిని పూజిస్తుంటే తప్పనిసరిగా భగవత్ నివాసాన్ని చేరుకోవచ్చు అని స్కంద పురాణం చెప్పింది. అలాగే భాగవతంలో కూడా ఏం చెప్పారంటే అన్ని వేదాంత సారము, సమస్త వేద సారము ఏమిటి అంటే భాగవతం. ఎందుకు? భాగవతాన్ని వేదవ్యాసులు అన్ని వేదాలు ఇవన్నీ వ్రాసేసిన తరువాత ఆయన చివరిలో రాయడం జరిగింది. ఆ అన్ని రాసి మహాభారతం రాసి అందులో భగవద్గీత వ్రాసి ఆయన వేదాలు, వేదాంత సూత్రాలు ఇవన్నీ కూడా రాసి ఉపనిషత్తులు ఆయన ఇంకా ఏదో లోపంతో బాధపడుతున్నారు. నేను ఏదో చేయలేదు, ఏదో సరిగ్గా నేను రాయలేదు అని ఆయనలో ఒకలాంటి బాధ కలుగుతోంది. అయితే అప్పుడు ఆయన వ్యాకుల పాటు చూసి గురువుగారైన నారదులు వచ్చి ఆయన దర్శించినప్పుడు గురువుగారికి నమస్కారం చేసి, అంటే వేదవ్యాసులు సాక్షాత్తు భగవద్ అవతారమైన ఆయన మానుష్య రూపంలో ఉన్నారు కాబట్టి ఆయన ఆ రూపంలో గురువుగారు నారదుల వారు. సో నారదుల వారికి నమస్కరించి, ఎందుకు నాకు ఈ వ్యాకుల పాటుతో ఉన్నాను, నాకేమీ అర్థం కావడం లేదు, మీరే నాకు ఈ వ్యాకులపాటు కారణం ఏమిటో మీరే చెప్పవలసింది, మీరు తప్ప ఇంక నాకు వేరే చెప్పి ఈ విషయాన్ని విశదీకరించేవారు ఎవరు లేరు అంటే, అప్పుడు నారదుల వారు ఏం చెప్తారంటే, నువ్వు ఇవన్నీ రాసావు బాగుంది, కానీ నీకు ఈ వ్యాకులపాటు ఎందుకు వచ్చింది అంటే, నువ్వు ఇన్ని రకాలుగా వేదాలు ఇవన్నీ రాయడం జరిగింది కానీ అందులో ముఖ్యంగా భగవంతుడి ఘనతను గురించి నువ్వు అదే నీకు కేంద్రీకరించి ఆ విషయం మీద భగవద్ ఘనతను, భగవత్ వైభవాన్ని నువ్వు దృష్టిలో అంటే కంప్లీట్గా దాని మీద టాపిక్ అది కేంద్రీకరించి నువ్వు వ్రాయలేదు. నువ్వు ధర్మాలు ఇవన్నీ వ్రాసావు కానీ భగవంతుడి వైభవం ఎటువంటిది అనే విషయాన్ని నువ్వు ఎక్కడా నొక్కి గట్టిగా వక్కాణించి చెప్పలేదు. అందుకనే నీకు ఈ వ్యాకుల పాటు. ఎప్పుడైతే నువ్వు భగవత్ వైభవాన్ని అందరికీ చెప్పగలుగుతావో, భగవత్ వైభవాన్ని నువ్వు ఎప్పుడైతే కొనియాడగలుగుతావో అప్పుడు నీ మనస్సుకు శాంతి, అదే ఎవరికైనా శాంతి. కాబట్టి ఈ అందరం అంత కొనియాడగలిగే శక్తి లేని వాళ్ళం కాబట్టి వ్యాసుల వారికి ఆ శక్తి ఉంది కాబట్టి ఆ నైపుణ్యం, నీవు భగవద్ఘనతను ఈ రకంగా నువ్వు వర్ణించు, ఆయన లీలల్ని వర్ణించు. అప్పుడు నువ్వు వ్రాసినది చూసి ఈ సామాన్య జనులందరూ కూడా భక్తులయ్యే అవకాశం ఉన్నది. వాళ్ళు కూడా ఈ పుణ్యాన్ని మరి ఈ భగవత్ సామ్రాజ్యాన్ని పొందే అవకాశం ఇచ్చిన వాడివి అవుతావు అని చెప్పి నారదుల వారు సలహా ఇచ్చినప్పుడు ఇక అప్పుడు ధ్యానం చేసి ఆయన కూర్చుని ఈ భాగవతం రాయడం జరిగింది. అందుకని భాగవతం అప్పుడు ఆయన అన్నీ వ్రాసిన తరువాత ఇంకా ఆయనకున్నటువంటి అనుభవంతో సర్వవేద సారాన్నంతా కూడా రంగరించి ఈ భాగవతంలో పెట్టారు. అందుకని భాగవతం సర్వవేద సారం అంటారనమాట. సో నిగమ కల్పతరు అని చెప్పేసి అంటే పండిన మామిడి పండు ఎంత తీయగా ఉంటుందో దాని రసం, ఆ రకంగా ఈ వేద సారాలన్నిటినీ కూడా తనలో ఇముడ్చుకున్న భాగవతం అంత తీయగా ఉంటుంది అని చెప్పి ఒక పద్యం, ఒక శ్లోకం కూడా ఉంటుంది, ఇంపార్టెంట్ శ్లోక అది. సో ఆ సారం అంతా కూడా ఇందులో ఉన్నదన్నమాట భాగవతంలో. కాబట్టి ఏదో ఒక రకంగా భాగవత పఠనంతో మనం గనక అనుబంధం ఏర్పరచుకున్న వాళ్లకు ఇక వేరే పఠనం చేయాలనే అభిరుచే ఉండదు అంటున్నారు. ఆ భాగవతం రుచి తెలిసిన తర్వాత ఇక వేరే ఏ పఠనం చేయాలనిపించదు, అంతగా ఆనందాన్ని చవి చూడగలుగుతాడు ఆ వ్యక్తి. ఇక వాళ్ళకు వేరే రచనలు ఏవి కూడా తృప్తి కలిగించవు ఈ భాగవతం రుచి గనక వాళ్ళు తెలుసుకుంటే అని భాగవతంలో చెప్పారు. అది ఇక్కడ ఎగ్జాంపుల్గా చెప్తున్నారు. సో ఏ పాయింట్ మీద ఇదంతా చూస్తున్నామంటే వేదాలను ఆలకించడం. సో వేదాలన్నీ మనం చదవాలి. అయితే మరి ఆ పుస్తకాలను స్మృతులు శృతులు రెండు, శృతులు ఏమో వేదాలు, స్మృతులు అంటే పురాణాలు, ఇవన్నీ కూడా చదవాలి. భాగవతం చదవడం వల్ల ఈ సారవంతా కూడా తెలుస్తుందని చివరికి ఇంకొక పాయింట్ చెప్పారు.
నెక్స్ట్ మధురాపుర వాసం, మరి పుణ్యక్షేత్రాల్లో నివసించడం. అందులో మరి మధురాపురం అంటే స్వయంగా శ్రీకృష్ణుడు జన్మించిన ప్రదేశం కాబట్టి ఈరోజు ఆ స్పెషల్ క్లాస్లో ఎవరైనా ఉంటే కంబైన్ క్లాస్లో కమలేష్ ప్రభుజీ ఏం చెప్పారు, మధురా నగరంలో దిగిన తర్వాత రైల్వే స్టేషన్లోనే ప్రణామాలు అర్పించి మళ్ళీ తర్వాత నగర ద్వారం దగ్గర కూడా ప్రణామాలు అర్పిస్తారు అని చెప్పి చెప్పడం జరిగింది. సో అలా మధురా నగర నివాసాన్ని ప్రశంసిస్తూ వరాహ పురాణంలో ఒక వాక్యం ఉన్నది. ఏమని అంటే అందులో వరాహ స్వామి ఈ భూలోకవాసులందరితో ఆయన అంటారు ఏమని, మధుర కాక ఇంకా వేరే ప్రాంతాల పట్ల ఎవరైతే ఆకర్షింపబడతారో వాళ్ళు తప్పకుండా మాయకు వశులవుతారు. మధురా నగరం తప్ప ఇంకా వేరే ప్రాంతాల్లో ఉండాలి అని ఆకర్షింపబడే వాళ్ళందరూ మాయకి వశులవుతారు అంటున్నారు. బ్రహ్మాండ పురాణంలో 3 లోకాల్లోనూ ఉన్న పుణ్యక్షేత్రాలను సందర్శించడం వల్ల కలిగే ఫలితం కేవలం అంటే ముల్లోకాలలో ఉన్న పుణ్యక్షేత్రాలన్నీ దర్శిస్తే వచ్చే పుణ్యం అంతా కేవలం మధురా నగరాన్ని ఆ నేలని త్రాకితే చాలు వస్తుంది అని చెప్పి చెప్తున్నారు. అలాగే మధురా నేలను త్రాకడం వల్ల శ్రవణం, స్మరణం, కీర్తన, కామన, దర్శన, స్పర్శన వలన ఒక వ్యక్తి అన్ని సర్వాభీష్టాలను కూడా పొందగలడు. అన్ని కోరిక అంటే అతని అభీష్టాలని కూడా సిద్ధిస్తాయని ఎన్నో శాస్త్రాలు చెప్తున్నాయి. ఏది మధురాపుర నేలను త్రాకడం వల్ల అని చెప్పి నేలను తాకి మరి శ్రవణం, స్మరణం, కీర్తన, దర్శన, స్పర్శన ఇవన్నీ చేసినప్పుడు ఆ వ్యక్తికి సర్వాభీష్టాలు కూడా పొందగలడు అంటున్నారు. అలాగే ఇది మధురాపుర సేవ. సో మనం వేదశాస్త్రాలు ఆలకించడం మధురాపుర సేవ. తర్వాత భాగవత సేవ. భాగవతులు అంటే ఎవరు? భాగవతం అంటే పుస్తకం భాగవతం ఉన్నది. ఆ తర్వాత భాగవతులు అని వినే ఉంటారు మీరు. అంటే ఏమిటి? శుద్ధ భక్తుల్ని భాగవతులు అంటారు. మన వైపు భాగవతము, హరికథలు చెప్పే వాళ్ళందరినీ భాగవతులు వారు అంటాము. అసలు మీనింగ్ ఏమిటి అంటే శుద్ధ భక్తులు. భాగవతంలో ఉన్న భక్తిని ఎవరైతే అలవర్చుకుంటారో వాళ్ళని భాగవతులు అంటారు. వైష్ణవులు లేదా భగవద్భక్తులు. వాళ్ళని ప్రశంసించే శ్లోకం, అటువంటి వాళ్ళని ప్రశంసించే శ్లోకం కూడా పద్మపురాణంలో ఉన్నది. ఇటువంటి భాగవతులు వాళ్ళ సేవ చేయడం చాలా ముఖ్యం. భగవంతుడు కూడా ఆయన సేవ కంటే ఆయన భక్తుల్ని సేవిస్తే ఆయన ఇంకెక్కువ తృప్తి పడతారని చెప్తూ ఉంటారు. అందుకే ముకుందమాల అనే చక్కటి ఒక శ్లోకాలు ఉన్నాయి. అవి కులశేఖర ఆళ్వార్ అని ఒక గొప్ప భక్తుడు. ఆయన రాజు అయితే ఇలా భక్తుడిగా మారిపోయి ఆయన ఎన్నో శ్రీకృష్ణుడి మీద ఇవన్నీ రాశారు. దాని పేరు ముకుందమాల. అందులో ఆయన ఏమని రాస్తాడంటే, నీ భృత్యువునయ్యే అవకాశాన్ని నాకు ప్రసాదించు. భృత్యు అంటే సేవకుడు అని. సో నీ సేవకుడిగా అయ్యే అవకాశాన్ని ఇవ్వు, నాకు అది చాలు. అంతటి భక్తిభావం అన్నమాట. సో భగవద్భక్తులు అంతటి గొప్పవారు అని చెప్పి ఈ భగవద్భక్తుల సేవ కూడా ఇంపార్టెంట్ అంటున్నారు. కాబట్టి వీళ్ళ గురించి కూడా ఒక శ్లోకం ఏం చెప్పారు పద్మపురాణంలో అంటే, పరమేశ్వరుడు పార్వతితో అంటున్నారనమాట, ప్రియమైన పార్వతి, ఇందులో ఎన్నో రకాల ఆరాధనా విధానాలు ఉన్నాయి, భక్తి విధానాలు. వాటన్నిటిలో కూడా భగవంతుడి ఆరాధన విశిష్టం అని అందరూ పరిగణిస్తాం. కానీ భగవంతుడి ఆరాధన కంటే కూడా భగవద్భక్తుల ఆరాధన ఇంకా ఉన్నతం అంటున్నారనమాట అని స్వయంగా పరమేశ్వరుడు పార్వతీదేవితో చెప్పిన ఉదంతం పద్మపురాణంలో ఉన్నది. అలాగే భాగవతంలో కూడా ఒక శ్లోకం ఉంది ఈ విషయం మీద. ఏమనంటే, భగవద్భక్తులకు నేను దాసుణ్ణవ్వాలి అని చెప్పి, వారికి దాస్యం చేసే వ్యక్తి అంటే ఇటువంటి భక్తులకు దాస్యం చేసే వ్యక్తి మరి భగవంతుడి పాదాలకు శుద్ధమైన సేవ చేసినట్లే పరిగణించబడతాడు. ఎవరైతే భగవద్భక్తులకి పాదసేవ చేస్తారో వాళ్ళు భగవత్పాదాలకు సేవ చేసినట్లే అంటున్నారనమాట. వాళ్ళకి ఈ భౌతిక ఇబ్బందులన్నీ కూడా పోయి భగవంతుడి పట్ల భక్తిభావం పెంపొందుతుంది ఇలా భగవద్భక్తుల్ని సేవించిన వారికి అని చెప్పి చెప్తున్నారు. తర్వాత స్కంద పురాణంలో, ఇది భాగవతంలో చెప్పారు. స్కంద పురాణంలో కూడా ఈ భగవద్భక్తుల్ని సేవించడం గురించి చెప్పారు. ఏమని, శంఖచక్ర గదా పద్మాలు ఉన్న వాళ్ళు, ఈ శంఖచక్ర గదా పద్మాలు ధరించిన వాళ్ళు శరీరం మీద, అలాగే
తలపై తులసి మంజరాలను ధరించి శరీరం అంతా ఈ గోపి చందనంతో నామాలు ఉన్న వాళ్ళు ఇటువంటి భాగవతులు అన్నమాట. వాళ్ళ యొక్క రూపాన్ని వర్ణిస్తున్నారు. వాళ్ళు యూజువల్గా నామాలు శంఖ చక్రాలు ధరిస్తూ ఉంటారు, తులసి మంజరాలను తులసి మాలలు ధరిస్తూ ఉంటారు. ఇటువంటి భక్తులను ఒక్కసారి సందర్శించినా సరే పాపాలన్నీ కూడా పటాపంచలం అయిపోతాయి అని చెప్తున్నారు. సో అంటే ఇక్కడ నిజమైన భక్తులు ఇలా వేసేసుకున్నంత మాత్రాన అందరినీ చూసి అని కాదు. అంటే నిజమైన భక్తులు ఈ రకంగా ఉంటారు. కొందరు నిజంగా ప్రారంభ దశలో కూడా ఉండొచ్చు. బట్ ఎప్పుడైతే ఆ శుద్ధ భక్తుల్ని వాళ్ళు ఎలాగూ ఇదే విధానంలో ఉంటారు కాబట్టి, వాళ్ళ యొక్క కట్టుబొట్టు నడవడికి ఇలా ఉంటాయి కాబట్టి, అలాంటి భక్తుణ్ణి చూసినప్పుడు సర్వ పాపాలు కూడా పటాపంచలైపోతాయి అని ఇదే మళ్ళీ భాగవతంలో ఇంకొక చోట కూడా ఈ విషయం గురించి చెప్పారు. ఏది భగవద్భక్తుల్ని చూసినప్పుడు కానీ సేవించినప్పుడు కానీ ఎలా మనకి మరి భగవంతుని సేవించినట్లే అవుతుంది అనేది ఈ భాగవతుల సందర్శనం వల్ల, ఈ భాగవతుల పాదాలను తాకడం వల్ల, వారికి ఆసనం ఇవ్వడం అంటే వారిని ఇంటికి ఆహ్వానించి ఎక్కడైనా వారికి ఒక ఆసనం ఇవ్వడం వల్ల ఒక వ్యక్తికి అన్ని పాపాల నుంచి విముక్తి కలుగుతుందనడంలో ఎటువంటి సందేహము లేదు అంటున్నారనమాట. ఇలాంటి వైష్ణవుల సేవలన్నీ స్మరించడం వల్ల ఒక వ్యక్తి సకుటుంబంగా పవిత్రుడైపోతాడు. తనే కాదు, తన కుటుంబం అంతా కూడా పవిత్రం అవుతుంది ఎప్పుడు ఇలాంటి వైష్ణవుల వాళ్ళ సేవలను స్మరించడం వల్ల. ఇక ప్రత్యక్షంగా వైష్ణవ సేవ చేసే వాళ్ళ విషయం గురించి ఇంకా చెప్పేదే ఉంది. వాళ్ళని తలుచుకుంటేనే సకుటుంబంగా పవిత్రులు అవుతున్నారు. ఇంకా ప్రత్యక్షంగా వాళ్ళకి సేవ చేసే వాళ్ళ విషయం చెప్పడానికి ఇంకా వాళ్ళు ఎంతటి అదృష్టవంతులో ఇంకా చెప్పేదే ఉంది అని భాగవతం సూచిస్తోంది. సో అలా ఈ భక్తులకు సేవ చేయడం కూడా చాలా ఇంపార్టెంట్. భగవంతుడికి సేవ చేసినట్లే అని మనం చూస్తున్నాం కదా. ఆది పురాణంలో కూడా చెప్పారు ఇదే విషయం. భగవంతుడే స్వయంగా అర్జునుడితో ఆది పురాణంలో చెప్పడం ఏమనంటే, పార్థ, ప్రియమైన పార్థ, నా భక్తుడిని చెప్పుకునే వాళ్ళు నిజంగా నా భక్తులు కాదు, నా భక్తులకు భక్తుడిని చెప్పుకునేవాడే వాస్తవంగా నాకు భక్తుడు అంటున్నారనమాట. సో నా భక్తుడు వాడు నిజంగా కాదు, ఎవరైతే నా భక్తులకు భక్తుడిని చెప్పుకుంటాడో వాడు నిజమైన భక్తుడు. అందుకే ఆ కులశేఖర ఆళ్వార్ అలా రాస్తారు, నీ భృచ్చుగా ఉండే అదృష్టాన్ని నాకు ప్రసాదించు అని. సో నేరుగా ఎవరు భగవంతుణ్ణి చేరుకోలేరు, శుద్ధ భక్తుల ద్వారానే భగవంతుణ్ణి సమీపించాలి. అందుకే మరి ఇలాంటి శుద్ధ భక్తులు వైష్ణవ పరంపరలో ఉన్న భక్తుణ్ణి గురువుగా స్వీకరించి ఆ తర్వాత ఆయనకి సేవలు చేయడం ప్రధానంగా మన కర్తవ్యం అంటున్నారు. ఈ భక్తి రసామృత సింధులో కూడా ఎన్నో గ్రంథాల నుంచి చెప్పబడ్డ శ్లోకాలన్నీ కూడా మరి పూర్వాచార్యుల చేత, శుద్ధ భక్తుల చేత అంగీకరించబడ్డ శ్లోకాలని చెప్పి శ్రీ రూప గోస్వామి ప్రకటించారు. అంటే ఇక్కడ చాలా విషయాలు వేరే గ్రంథాల నుంచి ఉదహరించారు. అవన్నీ కూడా శుద్ధ భక్తులు అంగీకరించిన విషయాలే అని చెప్పి రూప గోస్వామి చెప్పారు. సో ఇది భాగవతుల సేవ గురించి. సో భక్తి మార్గంలో ఉండాలంటే ముందు ఇటువంటి భక్తులు భాగవతుల యొక్క సేవ ముఖ్యం. తర్వాత తన స్థితికి తగ్గట్లుగా భగవంతుడిని సేవించడం. సో మనం దీనికి ఆ బ్రాహ్మణుడిది ఎగ్జాంపుల్ చూసాం. అతను ఏమీ లేకపోయినా మరి రోజు నది ఒడ్డును కూర్చుని ధ్యానంలో అతను మరి భగవంతుడికి పూజ, అర్చన, నైవేద్యం అన్నీ వండి కూడా సమర్పిస్తున్నట్లుగా అతను ఊహించుకోవడం చూసాం. సో అతను చేయలేకపోయినా, మరి పెట్టే శక్తి లేకపోయినా నైవేద్యం అతను ఈ రకంగా చేశాడు. సో ప్రతి ఒక్కరూ ఎవరి ఆర్థిక స్థితికి తగిన విధంగా భగవంతుడి ఉత్సవాలు జరుపుకోవాలని పద్మపురాణం చెప్తోంది. సో మరి భగవంతుడికి జరపవలసినవన్నిటినీ కూడా మరి ప్రతి వ్యక్తి ఏదో ఒక రకంగా వాళ్ళ చేతనైన తీరులో జరపాలి అని చెప్తున్నారు. నేను చేయలేనులే, నాకు శక్తి లేదని ఊరుకోకుండా నీరు పెట్టగలిగితే నీరైనా పెట్టి భగవంతుడికి అర్చన చెయ్యాలి అంటున్నారు. అలాగే కార్తీక మాసంలో ఈ ఊర్జ వ్రతం అనేది కూడా చాలా ముఖ్యం. భక్తి మార్గంలో భగవత్ సేవలో ఇది కూడా ఒక భాగంగా వర్ణించారనమాట. ఈ ఊర్జ వ్రతం
కార్తీక మాసం అంటే అక్టోబర్ నవంబర్లో చేస్తూ ఉంటారు. ముఖ్యంగా బృందావనంలో మరి భగవంతుడు దామోదర్ రూపంలో అర్చించడానికి ఒక ప్రత్యేకమైన పద్ధతి ఉందన్నమాట. వాళ్ళు ఎలా అర్చిస్తారని. దామోదరుడని ఎందుకన్నారు? దామ అంటే త్రాడు, ఉదరం. సో తాడు ఆవిడ రోలుకి ఆయనను కట్టివేసి ఉదరానికి రోలుకి ఆవిడ తాడుతో కట్టివేసింది కాబట్టి దామోదరుడు అనే పేరు వచ్చింది. ఎవరు? యశోదాదేవి. ఏది? శ్రీకృష్ణుడు ఏదో చిలిపి పనులు చేశాడని ఆవిడ కట్టివేయడం జరిగింది. సో యశోద ఆ దామోదర రూపం మరి అందరికీ ప్రీతిపాత్రమైనట్లే దామోదరం లేదా కార్తీక నామంతో వ్యవహరింపబడే ఆ మాసం కూడా దామోదర మాసం అని కూడా అంటారు దాన్ని కొందరు. ఆ మాసం కూడా అందుకే భక్తులకు ప్రియమైనది. సో కార్తీక మాసంలో మరి ముఖ్యంగా మధురా నగరంలో ఈ ఊర్జ వ్రతం అనేది తప్పనిసరిగా భక్తులందరూ చేయాలని అక్కడ ఒక రూల్ ఉన్నదన్నమాట. సో ఈనాటికి కూడా ఎంతో మంది భక్తులు ఈ ఆచారాన్ని పాటిస్తున్నారట. వాళ్ళు మధురకు కానీ బృందావనానికి కానీ వెళ్ళి కార్తీక మాసం అంతా అక్కడ ఉండి ప్రత్యేకంగా ఈ ఊర్జ వ్రతాన్ని చేయడానికి వెళ్ళి అక్కడ కార్తీక మాసంలో ఉంటూ ఉంటారు అని చెప్తున్నారు. పద్మపురాణంలో ఏం చెప్పారంటే భగవంతుడు భక్తులకు ముక్తి కానీ ఐహిక సుఖాలు కానీ ఏదైనా ప్రసాదించవచ్చు. ముక్తిని, ఐహిక సుఖాలను. కానీ కార్తీక మాసంలో ముఖ్యంగా మధురలో కొన్నాళ్ల పాటు గనక ఎవరైతే ఈ ఊర్జ వ్రతం చేస్తారో వాళ్ళు శుద్ధ భక్తిని మాత్రమే సాధించాలి, నేను శుద్ధ భక్తి మాత్రమే నాకు కావాలని కోరుకుంటారు అని చెప్పి పద్మపురాణం చెప్తోంది. సో భగవంతుడు ముక్తిని ఇవ్వగలరు, ఐహిక సుఖాలను ఇవ్వగలరు. కానీ ఇటువంటి భక్తులు ఎవరైతే ఇలా కార్తీక మాసంలో ముఖ్యంగా మధురా నగరంలో ఇలా కొన్నాళ్ల పాటు ఈ ఊర్జ వ్రత సేవ చేసిన భక్తుడు మాత్రం ఏం కోరుకుంటాడు అంటే నాకు శుద్ధ భక్తినివ్వు చాలు, ఇంకేది వద్దు అని కోరుకుంటాడు. దీని అర్థం ఏమిటి అంటే మరి భగవంతుడి సేవ పట్ల శ్రద్ధ లేని వారికి ఆయన ఆ సేవ భాగ్యాన్ని కూడా అనుగ్రహించడు అంటున్నారు. సో అందుకనే ఈ శుద్ధ భక్తులు నాకు ఏది వద్దు, నిన్ను సేవించే భక్తిని ప్రసాదించు చాలు అని కోరుకుంటారు అని చెప్తున్నారు. ఎందుకంటే అంతగా శ్రద్ధ లేని వాళ్ళు కూడా ఈ పద్ధతులను బట్టి మధురానగర్ ప్రాంతంలో ఇలా ఈ సేవ చేసిన ఈ వ్రతాలు అవి భగవంతుడు వారికి అంటే అంతగా భక్తి లేని వాళ్ళు కూడా అక్కడికి వెళ్ళి గనక ఈ సేవను చేశారు అంటే వాళ్ళకి భక్తిని ఆ సేవా భాగ్యాన్ని భగవంతుడు అనుగ్రహిస్తారు అంటున్నారు. సో పాయింట్ ఏమిటి అంటే ఇలా కార్తీక మాసంలో ఊర్జ వ్రతం మధురా నగరిలో చేసిన వాళ్లకు మరి తప్పనిసరిగా భక్తి భావాన్ని భగవంతుడు అనుగ్రహిస్తారు. ఇక భగవల్లీలల్ని స్మరించే ఉత్సవాలు జరుపుకోవడం. సో మరి ఆయన లీలలు, ఆయన అవతరించినప్పుడు ఆయన జరిపిన లీలలు ఇటువంటి ఉత్సవాలన్నీ ఎలా జరుపుకోవాలనేది భవిష్యోత్తర పురాణం అనే గ్రంథంలో రాశారు. భగవంతుడు ఈ భూమి మీద అవతరించినప్పుడు ఆయన అప్పుడు ప్రదర్శించిన లీలలు ఏ రకంగా మనం వీటన్నిటిని సెలబ్రేట్ చేసుకోవాలి, ఏ రకంగా ఉత్సవం లాగా జరుపుకోవాలి ఈ విషయాలన్నీ లీలల్ని స్మరించుకోవడానికి అనే విషయాన్ని భవిష్యోత్తర పురాణంలో ఒక శ్లోకంలో చెప్పారు. ఏమనంటే జనార్దన దయచేసి దేవకీదేవి నిన్ను ప్రసవించిన పవిత్ర దినం ఏదో మాకు చెప్పు, నువ్వు మాకు అది చెప్పావు అంటే మేము ఆ దినం రోజు బ్రహ్మాండమైన ఉత్సవాలు చేసుకుంటాం. కేశి మదన అంటే కేశి అనే రాక్షసుని సంహరించిన వాడ కేశవ, 100కి 100 పాళ్ళు నీ పాదార విందాలకు శరణ పొందిన జీవాత్మలం మేము మా ఉత్సవాలతో సేవలతో నీకు ప్రీతి కలిగించేటట్లు చేయడమే మా అభీష్టము అని చెప్పి భవిష్యోత్తర పురాణంలో ఉన్నదనమాట. సో నువ్వు ఏ రోజు జన్మించావో చెప్తే ఆ రోజు మేము బ్రహ్మాండమైన ఉత్సవాలు చేసుకుంటాం. నీ పాదాలకు మరి నీ పాదాల పట్ల శరణు వేడిన జీవాత్మలం కాబట్టి నీ ఉత్సవాలతో నీ సేవలతో నీకు ప్రీతి కలిగించడమే మా అభీష్టం అంటున్నారు. అలాగే భవిష్యోత్తర పురాణంలో ఈ శ్లోకం వల్ల భగవంతుడు లీలల్ని స్మరిస్తూ ఉత్సవాలు జరుపుకునే భక్తుడు ఆయనకి ప్రీతి పాత్రుడు కాగలడని మనకు అర్థమవుతుంది అంటున్నారు. నెక్స్ట్ పాయింట్ ఇది ఆయన లీలల్ని స్మరిస్తూ ఉత్సవాలు చేసుకోవడం. నెక్స్ట్ భక్తి శ్రద్ధలతో మనం విగ్రహారాధన చేయడం. సో ఆది పురాణంలో ఈ విగ్రహారాధన గురించి ఏం చెప్తున్నారంటే భగవన్నామాన్ని జపించడంలో నిరంతరం ఎవరైతే నిమగ్నులై ఉంటారో
మరి ఆ భక్తిలో దివ్యమైనటువంటి ఆనందాన్ని అనుభవిస్తూ భక్తుడికి కేవలం ముక్తే కాకుండా భక్తి భావం కావాలి, కాబట్టి వాళ్ళకది అనుగ్రహిస్తారు అని చెప్తున్నారు. సో ఎవరైతే నిరంతరము ఇలా భగవన్నామ జపంలో మునిగి ఆ దివ్యానందాన్ని అనుభవించే భక్తుడికి ఇక ఆ భక్తి సేవ చేసే భాగ్యం వస్తుంది అంటున్నారు. సో ముక్తి వస్తే మరి మనకి భవబంధాలు జనన మరణాల నుంచి విమోచనం వస్తుంది. ఇక ముక్తి పొందిన తర్వాత మళ్ళీ మనం జన్మించే అవసరం కూడా లేదు. అయితే భాగవతం ప్రకారం నిజంగా నిజస్వరూపాన్ని పొందే సాధనలో ముక్తి అనేది ప్రారంభం మాత్రమే అని అంటారు. ఎందుకు అంటే ఆ శ్లోకం ఏమంటుంది అంటే ముక్తిర్హిత్వాన్యథా రూపం స్వరూపేణ వ్యవస్థితి. అంటే ఈ ముక్తి అనేది భక్తి మార్గంలో అంటే మన యొక్క ఆత్మ సాక్షాత్కార మార్గంలో అది ఫస్ట్ మెట్టు మాత్రమే, ప్రారంభమే అంటున్నారు. ప్రతి జీవి నిజమైన స్వరూపం స్థితిలో భగవంతుని నిరంతరం ఆయన సేవలో మునిగి ఉండడమే అసలు నిజమైన స్థితి, అంటే ఆ భక్తి భావం. సో నిజమే మరి ఆ ముక్తి తెచ్చుకున్నామంటే ఆ ప్యూరిటీ వచ్చినట్లు. మనకి ప్యూరిటీ వస్తే ఏమవుతుంది, మనస్సు అంతా క్లీన్ అయ్యి కల్మషాలన్నిటి నుంచి బయటపడతాం. బయటపడిన తర్వాత మనసంతా అతి ప్యూర్గా పవిత్రంగా ఉంటుంది. ఆ టైంలో ఆ పవిత్రతే ప్రేమ భావం, స్వార్థరహిత ప్రేమ అనేది మనం ఈ భౌతిక ప్రపంచంలో ప్రతిదీ స్వార్థపూరితమైన ప్రేమలన్నిటికీ ప్రేమ అని పేరు పెడతాం. వాటిని రాగం అనురాగం అనాలి. అక్కడ ఏదో సెల్ఫిష్నెస్ ఉంటుంది. మన తల్లిదండ్రులు, మన స్పౌసు, మన పిల్లలు, మన ఇల్లు, ఆ మన అనేది లేకపోతే మనకు ఆ ప్రేమ రాదు. కాబట్టి ఇదంతా స్వార్థంతో కూడుకుంది. ఆ ప్యూర్ స్టేజ్లో వచ్చేది ఏమిటంటే భగవంతుడికి ఉన్నటువంటి నిష్పక్షపాతమైన పవిత్రమైన ప్రేమ తత్వం. సో అది అక్కడ ఫుల్గా ఇక ప్రేమతత్వం తప్ప ఇక వేరే ఏ కల్మషాలు లేవు భగవంతుడికి. అందుకే ఆయన నాకు ఏ పక్షపాతం లేదు, నాకు అందరూ ఒకటే అని ఆయన అన్న మాట భగవద్గీతలో కూడా. సో ఆ తత్వాన్ని తెచ్చుకోగలుగుతారు. సో అందుకని ప్యూరిటీ వచ్చినప్పుడు ముక్తి అనేది బిగినింగ్ స్టేజే. ఆ తర్వాత ఆ ప్రేమతత్వంలో ఆ భక్తి తత్వంలో ఓలలాడుతూ ఉంటారనమాట. సో అది నిజమైన స్వరూపం, మన ఆత్మకున్న నిజమైన స్థితి, ఆ సచ్చిత్ ఆనంద స్థితి, ఆ బ్లిస్ అంటే ఆ నిత్యానందం, బ్రహ్మానందం, పరమానందం. ఏది జరిగినా చెక్కు చెదరని ఆనందం. అది ఎప్పుడు వస్తుంది, నీ మనసు అంతా ప్యూర్గా ఉన్నప్పుడు, నీ మనసంతా ఆ దివ్యమైన ప్రేమతో నిండినప్పుడు ఎప్పుడు ఆనందంగానే ఉంటారు. సో ఆ నిజ స్థితి ఆత్మకున్నది, అది మనకి కోరిక వల్ల తెలుసుకోలేకపోతున్నాం అని చూసాం కదా. సో ప్రతి జీవి ఆ నిజరూప స్థితి మరి భగవంతుడి సేవలో నిరంతరం ఆ భక్తిభావంలో ఆ ప్రేమతత్వంలో మునిగి ఉండడమే నిజస్థితి. సో ఆది పురాణంలో పై శ్లోకం ప్రకారం భక్తుడు కేవలం ఆ భక్తిలో నిమగ్నమై ఉండటంతోనే తృప్తి చెందుతాడు అని చెప్పి మనకు అర్థమవుతోంది. ఈ ఐహిక బంధం విముక్తిని కూడా కోరుకోడు భక్తుడు. నాకు కావాల్సింది ఏమిటంటే ఆ భక్తి రసామృతంలో నేను ఓలలాడాలి అనుకుంటాడు. కాబట్టి అలాంటి భక్తిలో నిమగ్నమైన వ్యక్తి ఇక ఐహిక బంధాల్లో జీవించినట్లు పైకి మనకు కనిపించినా ఇదిగో ఈ ప్రపంచంలోనే ఉన్నాడు కదా అని మనం అనుకోవచ్చు, కానీ వాటన్నిటికీ అతను అతీతుడు అంటున్నారు. ఇలా నెక్స్ట్ పాయింట్. సో ఇదేమిటంటే భక్తి శ్రద్ధలతో ఆరాధన, భక్తుల సాంగత్యంలో భాగవత పఠనం. అందుకే మనందరం కూడా భాగవత క్లాస్ ఉంటుంది రోజు. సో ఈ భాగవత పఠనం అంత ఇంపార్టెంట్. ఈ మరి భాగవతం కల్పవృక్షం లాంటిది ఈ వేద జ్ఞానానికి. ఎందుకు, అన్ని వేద సారం భాగవతంలో ఉందని చెప్పారు కదా. సో వేదం అన్న మాట అర్థమే జ్ఞానరాశి. వేదం అంటే జ్ఞానం, అంటే మనం తెలుసుకోవాల్సిన జ్ఞానం, జ్ఞానాల యొక్క రాశి వేదం. కాబట్టి అంటే జ్ఞానాల యొక్క పోగు అని అర్థం. మానవ జాతికి అవసరమైన సమస్త విజ్ఞానం కూడా భాగవతంలో ప్రతిపాదించారు. కాబట్టి ఎందుకు భాగవతం మరి వేదాలన్నిటికీ కూడా సారం. సో వేదాలలో లేనిది మనకు అవసరం లేదు వేద అని చెప్తూ ఉంటారనమాట. వేదాలలో లేనిది లేదు, వేదాలలో లేనిది ఏదైనా ఉంటే అది అసలు మనకు అక్కర్లేదు అని కూడా చెప్తారు. ఈ భాగవతం ఈ సర్వవేద సారం. కాబట్టి మరి
అందులో సంఘశాస్త్రము, రాజనీతి, వైద్యం, ధనుర్విద్య ఇటువంటి విజ్ఞానం అంతా కూడా వేదాలలో ఉంది. ఈవెన్ వైద్యం గురించి కూడా మరి ఆ రోజుల్లో రాశారు. ఈ సర్వశాఖలకు సంబంధించిన విజ్ఞానం అంతా కూడా అక్కడ వివరించారు. కాబట్టి ఆధ్యాత్మిక జ్ఞానం అంతా కూడా అక్కడ ఉన్నది. ఇలాంటి వేదాల కల్పవృక్షం లో పూర్తిగా పండిన పండు భాగవతం. ఇందాక చెప్పుకున్నాం కదా, ఒక మామిడి పండు బాగా పండితే దాని రసం ఎంత తీయగా ఉంటుందో ఈ వేద సారం అంతా కూడా ఆ రకంగా భాగవతంలో ఉన్నది. మరి కల్పవృక్షం లాంటిది అని చెప్తున్నారనమాట. అందులో ఇంకా ఏం చెప్తారంటే, పక్వమైన ఫలాన్ని ముందు చిలుక కొరుకుతుంది కదా పండిన పండుని, అలా సుఖము అంటే చిలుక. అలా ఈ సుఖదేవ గోస్వామి ఎవరు? వ్యాస మహర్షి పుత్రుడు. ఆయన పుట్టుకతోనే ముక్త పురుషుడు. ఆయన మొట్టమొదటిగా ఈ పండుని మరి తను చవి చూసి అందరికీ వివరించాడు. పరీక్షిత్ మహారాజుకు వివరించడం జరిగింది ఫస్ట్ టైం. సో అలా ఆయన చిలుక గనక ఈ పండిన పండుని ఎలా మొదట తీసుకుంటుందో అలా ఆయన భాగవతాన్ని మొట్టమొదట ఆయన తండ్రి దగ్గర నుంచి నేర్చుకుని ఆయన అందరికీ చెప్పడం జరిగిందనమాట. సో ఆయన యొక్క పవిత్ర ముఖారవింద నుంచి వెలువడింది కాబట్టి ఈ ఫలానికి ఇంకా రుచి ఎక్కువ అంటున్నారు. ఈ సుఖదేవ మహాముని నుంచి వచ్చింది కాబట్టి. సో ఇలా భాగవతాన్ని ఈ రకంగా మనం భక్తుల సాంగత్యంలో భాగవతం చేయడం ఇంపార్టెంట్. అది ఆ పాయింట్ ఇక్కడ చెప్తున్నారు. సో ఆయన ముక్త పురుషుడు అయినప్పటికీ ఆల్రెడీ ముక్తుడైనా కూడా ఆయనకి ఇంకెందుకు ఈ భాగవతం అని చెప్పి మునులు ఒక ప్రశ్న అడుగుతారు. అప్పుడు ఏం చెప్తారు అంటే సూత మహాముని ఆన్సరు, అసలు ఆ భక్తి భావంలో ఓలలాడే భక్తుడికి ఆ భక్తి గురించి ఇంకా ఇంకా చదవాలని ఉంటుంది. వాళ్ళకి అదే ఆనందం. మామూలు వాళ్ళకంటే కూడా వాళ్ళకి ఎక్కువ ఆనందం వస్తుంది అది చదివితే, చెప్పినా దానిలో ఓలలాడితే అని చెప్పి ఆయన సమాధానం చెప్తారు. నెక్స్ట్ పాయింట్ శుద్ధ భక్తులతో సాంగత్యం. ఇందాక శుద్ధ భక్తుల్ని సేవించాలన్నారు, ఇప్పుడు మరి సాంగత్యం, కనీసం వాళ్ళతో ఉండటం. మరి నైమిసారణ్యంలో సూత గోస్వామి సమక్షంలో ఒక సమావేశం జరిగింది. ఈ భాగవతం పఠించడం ఎంత ముఖ్యం అన్న విషయంలో వీళ్ళు చర్చించుకున్నారు. శౌనక ముని వివరించారనమాట ఈ భాగవత పఠనం ఎంత ముఖ్యం అన్నది. అందుకే వాళ్ళంతా సూత మహామునిని చెప్పమని అడుగుతారు. సో ఎవరైనా సరే ఒక శుద్ధ భక్తుడి సాంగత్యంలో ఒక క్షణమైనా గడిపే అదృష్టం గనక కలిగినట్లయితే ఆ ఒక్క క్షణం కూడా స్వర్గలోకాలను సమకూర్చడానికి, భవబంధాల నుంచి విమోచనం కలిగించడానికి మరి సమర్థాలైన పుణ్యకార్యాలు కూడా సాటి రావు అని చెప్తున్నారు అని శౌనకముని చెప్పారనమాట. ఆ ఒక్క క్షణంతో స్వర్గలోకాలు సమకూర్చడానికి, భవబంధాల నుంచి విమోచనం కలిగించడానికి సమర్థమైన పుణ్యకార్యాలు కూడా ఈ భాగవతాన్ని గనక వినే అదృష్టం ఉంటే అవేవి కూడా వీటికి సాటి రావు ఈ పుణ్యానికి అంటున్నారు. అంటే భాగవతం పట్ల ఆసక్తి ఉన్నవాళ్ళు ఇక ఉత్తమ సుఖాలని కానీ ఏ ముక్తి కానీ ఏమీ కోరుకోరు. వాళ్ళు శుద్ధ భక్తులతో సాంగత్యం వాళ్ళకి అన్నిటికంటే విలువైనది. వాళ్ళకి ఏ ఐహిక సుఖం కూడా దీనికి సాటి రాదు అని చెప్తున్నారు. సో శుద్ధ భక్తుల సాంగత్యం. అలాగే హరిభక్తి సుధోదయంలో మరి ప్రహ్లాద్ మహారాజ్కి ఆయన తండ్రి అయిన హిరణ్య కశ్యపుడికి మధ్య ఒక సంవాదం జరిగిన విషయం చెప్పారు. ఆయన అంటారు హిరణ్య కశ్యపుడు ప్రహ్లాదుడితో, పుత్ర సాంగత్యం అనేది చాలా ఇంపార్టెంట్ ఎవరితో అయినా. సో ఏ రంగు వస్తువు మీద ఉంచితే ఆ రంగే ప్రతిఫలిస్తుంది. ఒక స్ఫటికం క్రిస్టల్ ఉంటే దానికి కలర్ లేదు, అది ఏ కలర్ మీద పెడితే ఆ కలర్ గా కనిపిస్తుంది కదా మనకి స్ఫటికం. సో అందుకని మనం అని చెప్పి హిరణ్య కశ్యపుడే అంటాడు. సో సాంగత్యం, మనం వెళ్ళి ఎవరితో సాంగత్యం చేస్తే మనం కూడా అలా అవుతాం. అందుకని శుద్ధ భక్తులతో సాంగత్యం అంత ఇంపార్టెంట్ అని చెప్తున్నారు. సో మనం భగవద్భక్తుల సాంగత్యంలో ఉంటే మన హృదయాలు కూడా స్ఫటికాల వలె స్వచ్ఛంగా ఉన్నట్లయితే నిస్సంశయంగా భక్తి భావమే అందులో ప్రతిఫలిస్తుంది అంటున్నారనమాట. ఇక హరినామ సంకీర్తన
ఎంత ముఖ్యం భక్తికి అనేది ఈ పాయింట్లో. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఈ హరినామ సంకీర్తన యొక్క ప్రాధాన్యత కూడా భాగవతంలో ఎంతగానో నొక్కి వక్కాణించారు. సో ఏమని సుఖదేవ్ గోస్వామి చెప్తారు పరీక్షిత్ మహారాజ్తో, ఏమనంటే సహజంగానే ఈ హరే కృష్ణ భగవంతుడి మంత్రాన్ని కీర్తించడం ఎవరికైతే అలవాటు అవుతుందో మరి వాళ్ళు పరమసిద్ధత్వాన్ని అందుకున్న వాళ్ళుగా మనం గుర్తించాలి. సహజంగానే మరి అలా కొందరు ఎంతగానో ఆ మంత్రంలో ఆనందాన్ని పొందుతారు. సో కానీ కోరికలను కోరుకునే కర్మయోగులు, మరి భగవంతుల్లో ఐక్యం కావాలనుకుని ముక్తి కావాలనుకునేవారు, వీళ్ళంతా కూడా ఈ మహామంత్రాన్ని కీర్తించడం వల్లే వాళ్ళు కాంక్షించే సిద్ధులన్నీ కూడా వాళ్ళకి సమకూరుతున్నాయి అంటున్నారు. ఎటువంటిదైనా సరే ఈ భగవన్నామాన్ని మరి మనం సంకీర్తనం చేయడం వల్ల సిద్ధిస్తాయి. సుఖదేవ గోస్వామి ఈ సందర్భంలోనే నిర్ణీతం అనే పదాన్ని వాడారు. దాని అర్థం ఏమిటి అంటే ఇంతకు ముందే నిర్ణయించబడింది అని అర్థం. అంటే ఆయన ముక్తుడు, అందుకని నిర్ణీతమైన తప్ప మరి దేనిని ఆయన ఆశింపడు. సో నిర్ణీతమైనది ఏమిటి? భగవంతుడి యొక్క భక్తి అంటున్నారనమాట. సో భగవత్ ప్రాప్తి. అందుకని దృఢ సంకల్పంతో నిష్ఠతో ఈ హరే కృష్ణ మహామంత్రాన్ని కీర్తించే వాళ్ళు అటువంటి వ్యక్తి కర్మజ్ఞాన యోగ మార్గాలను అధిగమించినట్లే అని చెప్పి సుఖదేవ గోస్వామి చెప్పారు. అంటే ఆ భక్తి భావంలోకి దిగిపోయాడు అంటే ఇక జ్ఞాన మార్గం కర్మ మార్గం వీటన్నిటి నుంచి కూడా అతను యోగ మార్గం నుంచి కూడా దాటిపోయాడు, అధిగమించాడు ఆ మార్గాలు, భక్తిలో ఉన్నాడు అని. ఇదే అంశాన్ని ఆది పురాణంలో అని సుఖదేవ గోస్వామి చెప్పారు భాగవతంలో. అలాగే ఆది పురాణంలో శ్రీకృష్ణుడు చెప్పడం జరిగింది అర్జునుడితో, ఏమనంటే నా దివ్యనామాన్ని నిరంతరం ఎవరైతే కీర్తిస్తారో నాతో నిత్య సంబంధం ఉన్న వాళ్ళుగా నువ్వు వాళ్ళని గ్రహించు. నేను నీకు సూటిగా చెప్పే విషయం ఏమిటి అంటే అటువంటి భక్తుడికి నేను తేలికగా అమ్ముడుపోతానంటే నేను అతనికి వశం అవుతాను అటువంటి భక్తుడికి. పద్మపురాణం కూడా చెప్తోంది ఈ విషయం. జన్మ జన్మల నుంచి వాసుదేవుని ఆరాధించే వ్యక్తి అతని జిహ్వ పైన నాలుకపైనే హరే కృష్ణ మహామంత్రం ఉండడం జరుగుతుంది అలాగే అని చెప్పి పద్మపురాణం ఇంకా ఏం చెప్పిందంటే భగవన్నామానికి భగవంతుడికి భేదం లేదు. సో కృష్ణ అనే శబ్దానికి భగవంతుడికి తేడా లేదు. అందుకని భగవంతుడు మరి శాశ్వతము, శుద్ధుడు, పూర్ణుడు, పరిపూర్ణుడు. ఎలా అయితే భగవంతుడు శాశ్వతము, శుద్ధము, పరిపూర్ణమునో అదే విధంగా ఆయన నామం కూడా పరిపూర్ణమైనది. కాబట్టి భగవన్నామం ఏదో ఒక సౌండ్ అనుకోవడం కాదు, ఈ భౌతిక కాలుష్యం కూడా ఆ నామానికి అంటదు. ఆ నామానికే అంత పవిత్రత, అంతటి ఘనత, అంతటి మహత్యం ఉన్నది అంటున్నారనమాట. కాబట్టి అసలు ఇంద్రియాలు పవిత్రంగా లేని వాళ్ళు అసలు దానిని జపించడం కూడా నిర్దిష్టంగా అంత కరెక్ట్గా జపించలేరు అంటున్నారనమాట. భౌతిక ఇంద్రియాలు హరే కృష్ణ మంత్రాన్ని సక్రమంగా కీర్తించలేవు. కానీ ఈ కీర్తన పద్ధతిలో గనక ఎవరైతే ఇంద్రియాలను స్లోగా పవిత్రపరుచుకుంటే త్వరలోనే అపరాధం లేని విధంగా కీర్తించవచ్చు అంటున్నారు. సో అది ఎలా? హృదయంలో నుంచి మన మాలిన్యం అంతా కూడా కడిగి వేసుకోవడానికి మనం ఈ మహామంత్రాన్ని కీర్తించాలని చెప్పి చైతన్య మహాప్రభు చెప్పారు. సో చేతోదర్పణ మార్జనం, సో మన హృదయ అనేటటువంటి ఆ బింబంలో నుంచి మనం వీటన్నిటిని కల్మషాలన్నిటిని తుడిచిపెట్టేది ఈ భగవన్నామం. మాలిన్యాన్నంతా కడిగి వేస్తుంది, హృదయంలోని మాలిన్యాన్ని. అప్పుడు కానీ ఈ భగవన్నామ మహత్యాన్ని మనం గ్రహించలేం. సో హృదయంలో మాలిన్యం కడిగి వేయాలి అంటే మరి కోరుకోకుండానే మాలిన్యం కడిగి వేసుకోవాలని కోరుకోకుండానే ఈ హరే కృష్ణ మహామంత్రాన్ని కీర్తించడం వల్ల ఆటోమేటిక్ గానే ఈ దివ్య ఫలితం వాళ్లకు వస్తుంది. అందుకని ప్రతి వాళ్ళు కూడా భగవత్ సేవను దృష్టిలో పెంపొందించుకోవాలని అందరికీ ప్రోత్సహించాలి, ఈ మంత్రాన్ని జపించాలి అని చెప్పి చెప్తున్నారు. సో ఏం పాయింట్ కింది చూసాము అంటే హరినామ సంకీర్తనం ఎంత ముఖ్యం అన్నది. మన కాలుష్యాన్ని కడిగి వేసే శక్తి మంత్రానికి ఉంటుంది. నెక్స్ట్ మధురా నివాసం, ఇందాక కూడా చూసాం కొంత ఈ విషయం. ఇప్పుడు ఇక్కడ కూడా మధుర, ద్వారక, దివ్యధామాల్లో నివసించడంలో ఉన్న ప్రభావం. ఇందాకేమో ఊర్జ వ్రతం ఎలా చేస్తారు మధురలో అన్నది చూసాం.
అలాగే ఇక్కడ దివ్యధామాల్లో నివసించడంలో ఉన్న ప్రభావం ఏమిటో పద్మపురాణం చెప్పింది. ఇలాంటి పుణ్యక్షేత్రాల్లో ఉండడం వల్ల మరి భవబంధాలన్నిటి నుంచి కూడా విముక్తి వస్తుంది. ఆ విముక్తి పరమసిద్ధత్వాన్ని సాధించినట్టు కాదు. ఎందుకంటే విముక్తిని సాధించిన తర్వాత ఆ వ్యక్తి భగవంతుడి భక్తిలో నిమగ్నుడవుతాడు. సో మరి మోక్షాన్ని సాధించిన తరువాత ఆ భక్తి మార్గంలో ఇంకా పురోగమనం. ఇందాకే చెప్పారు కదా, మోక్షం అనేది చివరి స్థితి కాదు, అది బిగినింగ్. అంటే ఆ స్టేజ్కి వచ్చినప్పుడు ఆటోమేటిక్గా మరి ఈ భౌతిక మాయకు అతీతులుగా వెళ్ళగలిగినప్పుడు మోక్షం వస్తుంది. కానీ అది బిగినింగ్ స్టేజ్. ఆ స్టేజ్లో వీళ్ళకి నిజమైన ప్రేమతత్వం డెవలప్ అవుతుంది, ఆ శుద్ధతత్వం, ఆ భక్తి తత్వం. సో అది ఆ తత్వాల్లో ఉన్న ఆనందాన్ని వీళ్ళు ఆ సచ్చిత్తానందాన్ని అనుభవిస్తూ ఉంటారు ఇటువంటి భక్తులు. ఆ సచ్చిత్తానందంలో నెలకొలడం అసలు మన నిజ స్థితి అంటున్నారనమాట. కాబట్టి భగవంతుడికి ప్రేమతో, ఆ దివ్యమైన ప్రేమతో ఉండటమే జీవిత లక్ష్యం. ఆ స్థితి మధురా మండలంలో కొన్ని క్షణాల పాటు జీవించిన వ్యక్తికి కూడా ఒక్కొక్కసారి సులభంగా వస్తుంది. అంటే అటువంటి స్థితి ఈ తీర్థయాత్రలు, ఎస్పెషలీ మధుర, ద్వారక ఇటువంటి ప్రదేశాలకు వెళ్ళినప్పుడు మనకి ఇవ్వగలదు ఆ స్థితిని అంటున్నారు. పద్మపురాణంలో కూడా మధురా నగరంలో ఉన్న నేలను ఆరాధించడానికి ఇష్టపడిన వాళ్ళు ఎవరుంటారు? కర్మయోగులైనా, మరి మోక్షం కావాలనుకునే వాళ్ళైనా అన్ని అభీష్టాలను కూడా మధురా నగరం సమకూరుస్తుంది. ఇక భక్తిలో నిమగ్నులైన భక్తుల అభీష్టాలను మధురా నగరం సమకూర్చకుండా ఎలా ఉంటుంది అని చెప్తూ, ఇంకా ఇది ఎంత ఆశ్చర్యం, మధురలో గనక ఒక్కరోజు గడపడం వల్ల ఒక వ్యక్తి ఎంతో భగవంతుడి పట్ల భక్తిభావాన్ని పెంపొందించుకోగలుగుతున్నాడు. ఇంకా మరి మధుర భగవద్రాజ్యమైన వైకుంఠం కంటే కూడా మహిమాన్వితం కాబోలు. ఒక్కరోజున్నా కూడా ఇతను ఎంతో భక్తిభావాన్ని పెంపొందించుకుంటున్నాడు అని చెప్పి చెప్తోంది ఈ పద్మపురాణం. ఈ మధురా నగరం యొక్క శక్తిని గురించి, వైభవం, మహత్యం గురించి. సో ఇది మనం 12th చాప్టర్లో చూసిన ఇంకా కొన్ని విషయాలు. ఆ తర్వాత నెక్స్ట్ చాప్టర్లో ముఖ్యమైన 5 భక్తి సేవా విధానాలు చూస్తాం 13th చాప్టర్లో. సో ఈరోజు ఈ చాప్టర్తో ముగిద్దాము. ఇంకా 7 చాప్టర్స్ ఉన్నాయి. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ క్లాస్కి వచ్చినందుకు